নমস্কাৰ, মই সঞ্জিত। আজ এই ভিডিওর যোগেদি আমি বেসিক্যালি আলোচনা করব যে বর্তমান যে টেকনোলজিকের দুনিয়াকের যুগ মে বা ডিজিটাল দুনিয়াকের যুগ মে যিকোনো কাম আসান সে আসান হতে যাত আহে। গতিকে একটুরা জামিন বা ভূমি সম্পত্তি হান নাপেক যাবই তো हमने কিরকম আসান তারিকা মে हमने নাপেক পারবই, গতিকে ও বিষয়টা আমি এই ভিডিওর যোগেদি আলোচনা করা হয়। গতিকে এই ভিডিওটা বহুত ইম্পর্টেন্ট, ফার্স্ট से লাস্ট তক জরুর দেখবা, স্কিপ না করবা, না হলে কোনো বুঝি না পাবা। গতিকে ভিডিওটাকে দেরি না করে চল আরম্ভ করব। प्रथमते हमनी जब प्ले स्टोर में जाই কোন यहाँ टाइप করবই GPS field area measure বলকন, এটা GPS field area measure, আর এটাকে ইনস্টল করবই। তো প্রথমতে এই অ্যাপসটা ডাউনলোড হয়ে গেলে, তো हमनी প্রথমতে এই অ্যাপসটা অন করে, কারণ হলে সে हमनी के GPS location on করে লাগি। লোকেশন অন আহে, লোকেশন অন করলে এটা সঠিকভাবে কাম করি। লোকেশন অন করে কোন এটাকে ওপেন করলি, ওপেন করবই। एलाउ कर कोन तो हमने के यहाँ केरा सेटिंग करे लगी, एक इंटरफेस तो के माझे आ जाए। तो यहाँ सेटिंग करे लगी, सेटिंग में प्रथमते सेटिंग में आवे लगी, यहाँ मेजरमेंट सिस्टम में आवे लगी, यहाँ इम्पीरियल बोलकन करे लगी, तार पीछे एरिया यूनिट्स, यहाँ तो की में न जखबा यार्ड है, हेकड़ है, MI2, तो हम एगला অফ করে দিল, হেকড়টাকে অন করে দিল, ডান। আর এই বস্তুটা ক্লিক করে দেখলি, আর তোর এক্সাক্ট মোর লোকেশনটা यहाँ I গেলে। তো हमनी এখন এটা স্টার্ট করবে হলে সে কি আউই এটা हमनी सीधा রাস্তাটা যদি মানে सीधा सीधा हमनी যদি নামবই তো ওটাকে হিসাব লাগে, আর যদি এরিয়া নামবই হলে এটা এরিয়াটাকে লাগে, আর গোল করে যদি নামবই এটা পয় এরিয়াটা নাপে লাগে। তো हमनी এই বস্তু নামবই यहाँ एरिया করলি। তার পিছে यहाँ যদি हमनी এক জায়গা বোর্ড কোনে যদি हमनी হিসাব করবই হলে এই প্রথমটা ম্যানুয়াল মেজারিং, আর যদি हमनी GPS measuring হলে সে हमनी के লোকেশনটা অন করে লাগে। এটা হলে हमनी जितना और एरिया है वो एरियाटा में हमने की कर चल चल के हमने सुखे कोने चल चल के हमने हिसाब করে পারবো। तो हमने GPS measuring में क्लिक कर ली, এখন location on start measuring করে লাগি। স্টার্ট মেজারিং করার লগে লগে हमने গোটে এরিয়াটা में ঘুরবই, এই লোকেশনটাই আমি जितना নাগর মাটিটা হানি নামবই তো হিয়াই ঘুরি घूर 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 के हमने जौन सामने सामने नाप रही वो सामने तकल सामने के जाए लगी हले स्टॉप कर कौन यहाँ डान कर देख लगी। डान करले से की हुई एग्जैक्ट हिसाबटा हमनी के रेकर्ड में हमनी के दे दी। मैं तोहनी के एग्जाम्पल कर कौन देखा था, गतिके এই চ্যানেলটাকে লাইক শেয়ার और सब्सक्राइब कर देबा। गतिके हमने स्टार्ट करली प्रथमते एरिया में, তার পিছে GPS। খালি একটা কথা, GPS on করে রাখা লাগে লোকেশন, হলে হ্যাঁ এই ইন্টারফেসে কাম করি। এখন দেখবা প্রথমতে আমি start measuring click করে দিলি, মই জন জন দিকে যাম এই লোকেশনটা উদগে উদগে যাই দেখবা। গতিকে মই আরম্ভ করলো, থোড়া দেরি পিছে লক করো। গতিকে মই আই গেলো জন हुआ से মই আৰম্ভ কৰি ও জেগাটা में I গেলো। গতিকে জন हुआ से स्टार्ट कर रही वो एग्जैक्ट जगहटा में आले आइकन तो ने स्टॉप मेजरिंग में क्लिक कर कन डान कर दिले से এই যে এৰিয়া I গেলে 1.939 হেকড় বলগন। গতিকে তোহনি এরকনেই হিসাব করে পারলা। গতিকে ইয়া মানে ইন্টারফেস এই যে এরকম I গেলে। গতিকে নিশ্চয় এই চ্যানেলটাকে তোহনি সাবস্ক্রাইব कर देबा, लाइक कर देबा और ज़्यादा से ज़्यादा शेयर करो।